제가 여기 오랜만에 와보는데요. 여기 뭐 강촌 네일바이크보다 여기 정동진 네일바이크 설명해 드릴게요. 요 바이크 측선이 여기 주박선이 여기 선로가 2개 정도 있어요. 강촌에는 이렇게 차마기가 없네. 정동진 같은 경우 이렇게 차마기가 있어요. 패치목을 재활용한 것 같아요. 이거 네일을 해가지고 지지대를 만들어 놨어요. 그리고 얘는 좀 전동이에요. 그리고 강촌 같은 경우는 전동이 아니라서 수동으로 페달 돌려야 되거든요. 얘는. 그런데 얘는 전동 장치가 있어가지고 좋아요. 전동 장치가 이렇게 다 비닐로 씌워져 있어요. 그 조이스틱인데 얘는 조이스틱이 고무라서 이렇게 잘 망가져요. 잘 망가져서 이게 잘 빠져요. 그리고 정동진 네일바이크는 앞쪽에 범퍼가 있잖아요. 강촌 네일바이크 경우는 그냥 범퍼가 없어서 그냥 충격을 그냥 이렇게 범퍼가 없어요. 얘는. 그리고 얘는 좀 범퍼가 있어가지고 뒤에는 다 플라스틱이 아니라 다 철제로 다 마감했거든요. 이렇게 마감을 해가지고 망가짐을 방지하는 그런 거예요. 그리고 얘는 좀 핸드 네일바이크예요. 뒤쪽에는 그냥 페달 있고 앞쪽에는 손으로 던지는 그런 장치가 있어요. 이 핸드 네일바이크고요. 2인승 같은 핸드 네일바이크가 없어서 그냥 페달 돌려야 돼요. 얘는 노란색이 수동 전차되거든요. 얘는 여기 직원분한테 허락받아가지고 찍어보겠습니다. 브레이크는 다 2인승하고 4인승 다 뒤쪽에 다 배치되어 있고요. 2인승도 마찬가지로 뒤에 다 2개씩 다 배치가 되어 있어요. 그리고 춘천 같은 경우는 네일바이크가 앞뒤 다 2개 있잖아요. 얘는 좀 차마다 트이니까 뒤쪽에 있어요. 얘는요. 그리고 수동 전차기가 있는데 얘는 검은색이라서 그리고 김유성역 같은 수동 전차기 여기 한 개인데 얘는 좀 막대가 좀 짧아요. 짧아가지고 흰것 돌 들어줘야 이게 잘 변환이 되거든요. 다 요렇게 되고요. 요 측선입니다. 이 턴탭을 안 돌리는 모습 못 봐서 이렇게 항상 이렇게 있어요. 얘는 끄근막 차막이 네. 이 네일바이크가 더 이상 쓸 수가 없을 때는 이렇게 예비 측선을 많이 써요. 얘들요.
그리고 캐노피는 이렇게 되어 있고요. 거의 튼튼 같은 다 천이잖아요. 얘는 좀 플라스틱이라서 빗물이 잘 적지 않아서 빗물이 뒤로 앞쪽에 다 흘러갈 수 있게끔 저렇게 설계되어 있고요. 의자든 강토는 잘 조정이 되는데 얘는 녹이 쓰러져 잘 조정이 안 돼요. 될 수 있는 발표는 좀 있어요. 자, 요렇게 해가지고 찍고요. 직원분은 허락 받아서 찍어볼게요. 그리고 도색은 강톤 네일바이크처럼 얘는 좀 빨간색 산층, 파란색은 2인승 바이크예요. 이거 차마다 틀리니까 참고해 주기 바랍니다. 바이크마다 다를 수 있어요.